ఊహిస్తేనే భయంకరంగా ఉంది. ఫ్లాష్ మ్యాన్. ఓ మై ఏం ఈ పనుల్లో కనిపించలేదు. పైగా ఫిజికల్ గానీ మెంటల్ గానీ స్ట్రెయిన్. అంటే ఎస్, बिरयानी में टमाटर काय को डालते? అమ్మోయ్ అయ్యి బాబోయ్, ఆపే బాబోయ్. మూత పెట్టాలి. 10 నిమిషాలు సిమ్లో పెట్టాలి. బిర్యానీ రెడీ ఫ్రెండ్స్. తిన్నామా ఫ్రెండ్స్? అయ్యో పాపం చేద్దామా ఫ్రెండ్స్? నాకు అడ్రస్ పెట్టు. నాకు అర్జున్గా అడ్రస్ పెట్టాలి. నువ్వు అడ్రస్ పెట్టు. ఎట్లుంది బిర్యానీ? బిర్యానీ కమ్మందా? మీ ఫ్రెండ్స్కి వేస్తావా బిర్యానీ? ఎందుకు? మొత్తం తినేస్తారా? మరి మీ మేడంకి ఇస్తావా?
ఎందుకు? మేనం కూర మొత్తం తిరుగుతుంది. తినని మంచిదే కదా. నా మేనమ్మ కూర తీసి కొట్టుతా. ఎందుకు? ఎందుకంటే మేనమ్మ ఊరికే బిర్యానీ కావాలంటుంది. అడిగిందా? అయితే ఇసురు కొట్టాలి. సరే. రేపు స్కూల్కి పోతావా? రేపు స్కూల్కి పోతావా? ఎందుకు పోవు? ఎందుకంటే మేనమ్మని కూర తీసి కొట్టుతా. అందుకే పోవా? సరే. సరే పడుకో, ఏముందిలే ఇంకా పడుకో.